సో గ్యాస్ అనేది మనకి అంటే చాలామంది నొప్పిని కూడా గ్యాస్ అంటారు, కొంతమంది కడుపు ఉబ్బరంని గ్యాస్ అంటారు, కొంతమంది కింద నుంచి ఎక్కువ అపాన వాయువులు పాస్ చేయడానికి గ్యాస్ అంటారు. మన కడుపు ఉబ్బరము కింద నుంచి అపాన వాయువులు పాస్ చేసే గ్యాస్ గ్యాల్ స్టోన్స్కి ఏమీ సంబంధం లేదు. కానీ గ్యాల్ బ్లాడర్లో వలన వచ్చే నొప్పి ఏంటంటే యూజువలీ పైన కడుపులో రైట్ సైడ్లో సడన్గా కొంతమంది నొప్పి అనొచ్చు, కొంతమంది పట్టేసినట్టు అనొచ్చు, కొంతమంది దాన్ని ఎసిడిటీ గ్యాస్ట్రైటిస్ అనొచ్చు. ఇది రోజు ఉండదు, నెలకోసారి, వారంకోసారి, 3 నెలలకోసారి అలా వస్తుంది. సడన్గా వస్తుంది, ఫుడ్ తిన్న తర్వాత ఎస్పెషలీ లేట్ ఈవినింగ్స్ ఎర్లీ మార్నింగ్ స్టార్ట్ అవుద్ది, తీవ్రంగా ఉంటుంది, సడన్గా స్టాప్ అయిపోద్ది. అలాంటి నొప్పిని కొంతమంది గ్యాస్ అంటే అది గ్యాల్ బ్లాడర్ వలన అయ్యుండొచ్చు. కానీ మనకి రొటీన్గా వచ్చే కడుపు అంతా ఉబ్బిపోయింది గ్యాస్తో, లేకపోతే తేన్పులు ఎక్కువ వస్తున్నాయి, కింద నుంచి గ్యాస్ పోతుంది, ఇలాంటి సిమ్టమ్స్కి గ్యాల్ స్టోన్స్కి ఏ రకమైన సంబంధం లేదు.